가족과 고객을 짊어지고 한 번 뒤돌아볼 겨를도 없이 오롯이 앞만 보며 달려온 당신 때론 숨이 턱까지 차오르고 냉정한 현실 속에서 홀로 싸우는 당신의 하루하루가 오늘도 힘겹지만 감내해야 할 고통도 다 내 것이냐 아프단 말 한마디도 애써 감춰왔던 당신 어느새 쉼없이 달려온 세월이 고스란히 흔적으로 남았지만 누가 뭐래도 당신은 누구보다 빛나고 아름다운 존재입니다 알씨님 당신이 있어 자랑스럽습니다 아리2014 캠페인은 삼성화재의 알씨 여러분과 함께합니다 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 감사합니다 감사합니다.